อนาถปิณฑิกะเศรษฐีป่วย บ่ได้มานิมนต์พระตอนตายเด้ นิมนต์ตอนเพิ่นยังมีชีวิตนอนอยู่นั่นแหละ นิมนต์มา องค์นั้นมาเทศน์ให้ฟัง องค์นี้มาเทศน์ให้ฟัง ก็บรรลุโสดาบันไป จั่งซั้นแหล้ว ตายแล้วก็เอาไปเผาเลยเด้ล่ะ ถิ่มเลยเด้ล่ะ บ่ได้มาสวดหลายๆ มื้อหลายๆ คืนเด้ อันนั้นเขาเป็นเศรษฐีซ้ำตัว เขาเฮ็ดไว้แล้ว เพิ่นเฮ็ดไว้แล้ว อนาถปิณฑิกะเศรษฐีเฮ็ดไว้แล้ว เริ่มต้นแล้วก็สร้างวัดเชตวัน แม่นบ่ล่ะ เพิ่นมีพระรัตนตรัยเป็นที่พึ่งแล้ว สร้างวัดเชตวันพร้อม บำรุงหมู่ภิกษุสงฆ์สามเณร ตลอดทั้งสมณะชีพราหมณ์ทั้งหลายทั้งเบิด เฮ็ดมาเรื่อยๆ อุปัฏฐากอุปถัมภ์ ให้ทาน การกุศลบ่เคยขาด พุ้น อันนั้นแล้ว ขนาดนั้นจิตสุดท้ายยังกังวล เห็นบ่น่ะ ก่อนที่ ยังมีความเร่าร้อนและกังวลหืดๆ หอบๆ อยู่หั่นแหละ เพราะว่าบ่ฝึกภาวนา เข้าใจบ่ล่ะ ได้ตอนที่ขาดใจตายเด้ บ่แม่นได้มาเลยตั้งแต่ทีแรก ที่บอกให้ เรื่องอนาถปิณฑิกะเศรษฐีเป็นพระโสดาบันนี่ เข้าใจบ่นี่ ตอนจิตใจขาดพี้ แต่ว่าในเขาเจ้าเขียนบันทึกมาไว้จั่งซั้น แต่ว่าความจริงเฮาสิเว้าให้ฟังอยู่เดี๋ยวนี้ กระวนกระวายเร่าร้อน อยากเห็นแต่พระพุทธเจ้านั่น พระสารีบุตรเป็นผู้ไปแสดง เข้าใจบ่ แต่ว่าเฮาเห็นในซีรีส์พระพุทธเจ้าไปแสดงเอง พระสารีบุตรเป็นผู้ไปแสดงธรรมให้ฟังเด้อ แต่พระพุทธเจ้าทรงพระญาณบอกทางให้ เป็นพุทธนิมิตต่างหาก ปู้นจูงขึ้นไปทางดุสิตพุ้น รู้จักบ่ล่ะ พุ้น มันไปอยู่พุ้น ไปอยู่ดุสิตพุ้น บ่ไปดาวดึงส์ดอก คนทำประโยชน์เพื่อบุคคลผู้อื่นได้ จักบ่นี่